끝까지 밟아야 하나? 우와. 어이구야. 아줌마 오늘 장사가 안 됐는가 보지. 이 미역. 에이, 헤이. 구운 모래 해변인데 모래가 그렇게 썩 곱진 않은 것 같아. 와, 독채. 생일 축하합니다. 생일 축하합니다. 사랑하는 우리 엄마 생일 축하합니다. 우! 축하해요. HPV 관련함으로 이분의 사망하고 발성. 이제 나오나? 이 나오고. 나는 쉬었으면 나 이렇게 잘했어요. 주세요. 딴 따라라라라 딴 따라라. 돈 들어와라, 돈 들어와라, 돈 들어와라, 돈 들어와라. 미나리 친척들 만나면 고기 어깨가 젖었던 한자 씨도 오늘은 내가 좋아하는 쌈장 김치.
아유. 양복, 넥타이, 구두.
어디 가나? 애기가 낳는데 응. 엄마는 딸기 먹고 식물이니까 먹고 뭐 저기 식물 내 건 무난데스. 엄마 건 왜 이렇게 하려? 내 건 왜 이렇게 무난한 거야? 딸기 사는데 어때? 티라미수. 비싸. 안에 속옷 입고 왔으니까 그렇지. 빠옹. 손에 묻었다. 바람이 엄청나네.